ธรรมะสวัสดี สวัสดีญาติโยมตังหลายหลายท่านนะ เข้ามาชมแล้วต๋อนนี้ ตางไลฟ์สด และก็ตางสถานีวิทยุในเครือข่ายคลื่นสีขาว ขณะนี้ขออนุญาตเช็คสถานีแป๊บหนึ่งเนาะ เอาเข้าเพลงรายการปกติของอาตมาก่อน เกิดมาเพื่อสร้างบารมี ถวาย ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่ เจริญสุขเจริญธรรมญาติโยมตังหลาย วันนี้จัดรายการนอกสถานที่เน้อ เนื่องจากว่าอาตมาได้เดินทางมาตี้วัดพระธาตุจอมพอ เวียงป่าเป้า จังหวัดเจียงฮาย ต๋อนนี้ยังบ่แน่ใจ๋ว่าสัญญาณตางลำปางได้เชื่อมสัญญาณไปหรือยังเนาะ เพราะตางคลื่นสีขาวก่ำลังรอสัญญาณจากตางลำปาง ไม่มีค่าอะไร ต๋อนนี้สัญญาณตางลำปางยังเป๋นเพลงอยู่เนาะ ขออนุญาตติดต่อกำเนิดศรัทธาตังหลายเน้อ ติดต่อคนดูแลสถานีเนาะ ลูกสาวดูแลสถานีอยู่ เช็คสัญญาณแป๊บหนึ่ง ขอเช็คสัญญาณหื้อเด็กๆ ต่อสัญญาณก่อนเนาะ ก็จะมีปัญหาเวลาไลฟ์สด บางครั้งเด็กๆ บ่ได้อยู่ในพื้นที่ ญาติโยมตังหลาย เด็กๆ อาจจะ ลูกหลานตี้มอนิเตอร์อาจจะออกไปนอกพื้นที่ แล้วก็สัญญาณเน็ตเขาบ่ดีเนาะ ก็ต้องรอสักกำ รอสักกำ รอสักกำ รอแป๊บหนึ่ง เช็คสัญญาณน้องนัทกับน้องแอมเนาะ ก็จะเป๋นเรื่องของเทคนิค ถ้าปกติเป๋นลิงก์สัญญาณเนี่ย จะเชื่อมลิงก์สัญญาณโดยอัตโนมัติ แต่ถ้าเป๋นก๋านจัดไลฟ์สดจะต้องอาศัยก๋านเชื่อมสัญญาณของช่างเทคนิคตี้อยู่สถานี แต่ว่าน้องๆ บางครั้งเขาก็บ่ได้อยู่ประจ๋ำตี้สถานีเนาะ อาจจะเดินทางอยู่ อาจจะทำกิจกรรมอะหยังอยู่ ก็เลยทำหื้อเชื่อมสัญญาณบ่ค่อยติดนะ บางครั้งก็จ๊าไปหลายนาที บางทีก็เป๋นเกิ่งชั่วโมงกว่าจะเรียบร้อย ต๋อนนี้ขออนุญาตติดต่อก่อนเน้อ ญาติโยมตังหลาย ติดต่อ ติดต่อ ติดต่อสำหรับญาติโยม ต๋อนนี้ว่ายังไงเนาะ ปัญหาคารุคารัก บางครั้งเฮาออกอากาศไปตางคลื่นสีขาวก็เกรงใจ๋ครูบาอาจ๋ารย์ พอจะอาจจะ หลายลุแล้ว หลายลุแล้ว น้องนัท สัญญาณยังไม่เชื่อมต่อ ขออนุญาตใหม่ ต่อใหม่อีกที จ้วยเกาะสัญญาณหื้ออาจ๋ารย์เจมส์ ปีแอม ถ้าจะเดินทางอยู่ ครับผม อ่ะ ช่วงนี้ก็ขออนุญาตอีกนิดก็แล้วกั๋น ญาติโยมตังหลาย เพื่อจะหื้อตางสถานีเนาะ เชื่อมสัญญาณ เกาะสัญญาณหื้อเรียบร้อยก่อน ก็หื้อศรัทธาฟังเพลงรอสัญญาณแป๊บนึ่ง ขอบคุณคุณอ้อม ขอบคุณ ขอบคุณ ดอกบัวดอกหนึ่ง ตึงใจ๋ไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ายังบ่เป๋นบ่จ้างเต๊อะ นักเลงมันเนาะ อย่างเล่นกิ๋นรวบเนี่ย เล่นบ่จ้างมันก็บ่ถูก ถ้าใค่มันถูกมันก็ง่ายหน้อยเดียว อาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังสารธรรมยามบ่าย ตางสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเชียงใหม่ โดยเมตตาบารมีของครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ได้เมตตาเชื่อมสัญญาณ ลิงก์สัญญาณ จากสถานีวิทยุ 106.50 เมกะเฮิรตซ์ วิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศจากวัดบุญญาวาสวิหารพระอารามหลวง ศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ปบปะกั๋นวันนี้ อาตมาภาพ พระมหาสมชาติ ชาตปัญโญ รับผิดชอบดำเนินรายก๋าน 15 นาฬิกาเถิง 16 นาฬิกาเนาะ จาก 16 นาฬิกาเถิง 17 นาฬิกา ก็จะเป๋นครูบาอาจ๋ารย์ท่านพระครูสิริธรรมบัณฑิต จะได้เข้ารายก๋านในชั่วโมงตี้สอง แบ่งเป๋น 2 ชั่วโมงตวยกั๋นเนาะ ชั่วโมงแรกนั้นรับผิดชอบโดยอาตมาภาพเนาะ ก็ทุกวันพฤหัสก็จะได้มาปบปะกั๋นตางสถานีวิทยุแห่งนี้ ขอบคุณทุกสถานีตี้เชื่อมสัญญาณ ลิงก์สัญญาณ ออกอากาศไปหื้อศรัทธาญาติโยมต้านเจ้าตังหลายได้ฮับฟังอยู่ในช่วงนี้เวลายามบ่าย ยามบ่ายเวลานี้ก็เป๋นเวลาตี้ศรัทธาอี่ป้ออี่แม่ บางท่านบางคนตี้ยังมีบ่าแปงแฮงนัก ทำก๋านทำงานอยู่ในเฮือกสวนไร่นาเนาะ บางพ่องก็นั่งอยู่เอาหญ้าต๋ามสวน บางพ่องก็ไปโต้งไปนา ไปผ่อไฮ่ผ่อนา บางพ่องก็ไปเอาหน่อนางหางไม้ ต๋ามใก้ๆ บ้านใก้ๆ จองนะ แล้วแต่กิจกรรมของใผของมันเนาะ บางพ่อง โอ้ ไปไหนบ่ได้นะ นั่งอยู่กับบ้านกับเฮือน สานแซะ สานหิง สานจ๋ำ หรือว่าทำเย็บปักถักร้อยต่างๆ ทำงานบ้าน กวาดบ้านถูบ้าน ก็สามารถฟังรายก๋านนี้ได้ ปกตินั้นครูบาอาจ๋ารย์เปิ้นก็จัดทุกวัน 15 เถิง 17 นาฬิกา บางครั้งก็เป๋นตุ๊ลุงยอง บางครั้งก็เป๋นท่านพระครูอภิวัฒนวิกรม บางทีก็เป๋นท่านสามเณรเอารักเนาะ สำหรับลำปางนั้นอาตมาภาพและครูบาอาจ๋ารย์ท่านพระครูสิริธรรมบัณฑิตได้ชั่วโมงของรายก๋านตี้เชื่อมไปในคลื่นสีขาวในวันพฤหัสบดี 2 ชั่วโมงก็มาซอยแบ่งกั๋น อาตมาได้ 1 ชั่วโมง ท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิตได้ 1 ชั่วโมง ก็ปอได้ปบปะได้อู้ได้จ๋ากับศรัทธาญาติโยม ศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลาย ปบปะกั๋นวันนี้ ศรัทธาอาจจะดูตังหลังแล้ว โอ้ อะหยังนั้น อย่างกับห้างอี้เนาะ คนตี้ดูตังไลฟ์สดนะ ก็แนะนำสถานที่จัดรายก๋าน ต๋อนนี้ได้มาจัดรายก๋านอยู่ตี้เวียงป่าเป้า อยู่แม่ขะจาน อยู่เวียงป่าเป้าเนาะ อำเภอเวียงป่าเป้า ตี้พระธาตุจอมผ่อนะ พระธาตุจอมผ่อ วัดอรัญญวิเวกคีรี ตี้หลวงปู่ดอย พระครูปฏิภาณธรรมทิน เป๋นเจ้าอาวาส เป๋นสมภารเจ้าหัววัดอยู่ อย่างใดอันมันอย่างกับห้าง อย่างกับตูบในสวนโลดอี้นะ ก็แม่นแล้ว เป๋นห้าง เป๋นตูบในสวน เนื่องจากว่าตี้บริเวณในวัดเฮาเปิ้นตั้งลำโพงทุกทิศทาง ศรัทธาญาติโยม หลบไปตางไหนก็ได้ยินเสียงฮัลโหลทดลองไมค์ เปิ้นฮัลโหลกั๋นบ่แล้วเตื้อ เฮาจะบอกเปิ้นยั้งก่อนจะจัดรายก๋าน เดี๋ยวเปิ้นหลานเปิ้นจะจ่มหื้อเฮา ก็เลยหลบมาจัดรายก๋านตี้ป่าบ่าลำไยเปิ้น ลักเข้าสวนบ่าลำไยเปิ้นเนาะ สวนบ่าลำไยนี่เป่งลึกเป่งลึกอะ ศรัทธาญาติโยมเปิ้นเที่ยวปัดปัดกวาดดี ช่วงนี้บ่าลำไยมันก็บ่ออกเนาะ บ่าลำไยออกใบแตงจ่อแตงใบอยู่ บางทีก็เป๋นหน่วยเป๋นจ่อแล้วเนาะ ยังบ่มีหน่วยใหญ่ ก็ถือว่าเข้ามานี่บ่ได้ทำลายทรัพย์สินหยังเปิ้น ห้างนี่ก็บ่มีทรัพย์สินอะหยังนะ ก็เลยได้มาอาศัยห้างในสวน ทางในส่วนตูบน้อย ในส่วนเปิ้นนี่จัดรายก๋าน ก็พอจะหลบเสียงตี้เปิ้นทดลองเสียงอยู่ในงานได้เนาะ ปบปะกั๋นวันนี้ อี่ป้ออี่แม่ตังหลายเน่อเนาะ ก็บ่มีหยังมาฝาก บ่มีหยังมาแบ่งปั๋น ขอเอาบทกลอนดีๆ จากต้านอาจ๋ารย์พุทธทาส อินทปัญโญ เป๋นนักปราชญ์ เป๋นปราชญ์ เป๋นปูชนียบุคคลของโลกเนาะ ต้านอาจ๋ารย์ บางคนบอกจ้างหัวมันเต๊อะ จ้างมัน มีหยังก็จ้างมันเต๊อะ บ่เกี่ยวกับเฮา จ้างมันเต๊อะ เยียะ ศรัทธา ต้านอาจ๋ารย์พุทธทาสเลยได้สอนเป๋นบทกลอนว่า อย่าบ้าบิ่นมัวแต่อ้างช่างหัวมัน ถ้าเรื่องนั้นเกี่ยวกับเพื่อนมนุษย์หนา ต้องเอื้อเฟื้อปฏิบัติเต็มอัตรา โดยถือว่าเป็นเพื่อนเกิดแก่เจ็บตาย การช่วยเพื่อนเหมือนช่วยตัวเราเอง เมื่อจิตเพ่งเล็งช่วยทวยสหาย ย่อมลดความเห็นแก่ตัวลงมากมาย ทุกๆ รายอย่าเขวี้ยงขว้างช่างหัวมัน เห็นแก่ตัวบางเบาลงเท่าไร ยิ่งเข้าใกล้พระนิพพานเห็นปานนั้น รอดตัวได้เพราะไม่มัวช่างหัวมัน จงพากันใคร่ครวญถ้วนทุกคน ศรัทธาญาติโยม เรื่องสำคัญของสังคมของเฮาก็คือบางคนนี้ชอบละภาระ ป๋งภาระอันใดบ่เกี่ยวกับเฮา บ่เกี่ยวกับตั๋วเก่าเนี่ย บ่เดือดร้อนครอบครัวตั๋วเก่า ก็บอกว่าจ้างมันเต๊อะ จ้างหัวมัน บ่เกี่ยวกับเฮา เอี้ยนะ ศรัทธาญาติโยม บางเรื่องบางราวเนาะ เกี่ยวกับหมู่บ้าน เกี่ยวกับชุมชน เกี่ยวกับอำเภอ บ้านเมือง จังหวัดของบ้านเมืองของเฮา เกี่ยวกับคนไทย เกี่ยวกับเมืองไทยของเฮา แม้กระทั่งเกี่ยวกับโลก ความเดือดร้อนของโลกใน ศรัทธาญาติโยม เฮาปฏิเสธบ่ได้หรอกว่าวันนึ่งความเดือดร้อนนั้น มันก็จะต้องเข้ามาเถิงเฮา ถ้าวันนี้เฮาเอาแต่ช่างหัวมัน อะหยังจะเกิดก็ช่างหัวมัน ใผจะเลือกตั้งจาใดก็ช่างหัวมัน ใผจะเป๋นรัฐบาลอย่างใดก็ช่างหัวมัน จะเอาคนเก่าก็ช่างหัวมัน จะเอาคนใหม่ก็ช่างหัวมัน ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่ตังหลาย คนเฮาเกิดมาในโลกนี้ มันต้องเอื้อเฟื้อเผื่อแผ่ จ้วยเหลือดูแลซึ่งกั๋นและกั๋น คนเฮาความฮู้ความสามารถบ่เต้ากั๋นเนาะ ความฮู้ความสามารถ สิ่งต่างๆ แม้กระทั่งทรัพย์สินเงินทอง บุญญาวาสนาของคนบ่เหมือนกั๋น แต่ตี้คนเฮาเหมือนกั๋นได้ก็คือทุกคนมีความตุ๊กข์อยู่ในต๋นในตั๋วในจิตในใจ๋ของทุกๆ คน ตราบใดตี้เฮายังบ่ได้บรรลุธรรมจั๊นสูง หรือว่าบรรลุเป๋นพระอรหันต์อย่างพระสัมมาสัมพุทธเจ้า พระสาวกตังหลายนั้น เฮาก็ยังเวียนว่ายต๋ายเกิด เดี๋ยวก็ตุ๊กข์ เดี๋ยวก็สุขเนาะ สุขใหญ่ สุขใหม่ สุขฮ้อนนะ อันนี้ก็มีอยู่ประจ๋ำ กำว่าช่างหัวมันนี้ ถ้าเฮาใจ๊โดยตี้บ่ใส่ใจ๋ บ่สนใจ๋ปัญหาความเดือดร้อนของคนอื่น จ้างหัวมันเนี่ย ศรัทธาญาติโยม สังคมก็จะเดือดร้อน ต้านอาจ๋ารย์จึงได้สอนเอาไว้ อย่าบ้าบิ่น อย่ามัวแต่อ้างว่าจ้างหัวมัน ถ้าเรื่องนั้นเกี่ยวกับเพื่อนมนุษย์ ถ้าเรื่องใดก็ต๋ามมันเกี่ยวกับเรื่องมนุษย์ เกี่ยวกับเรื่องตี้จะทำหื้อมนุษย์เปื้อนร่วมเกิดแก่เจ็บต๋ายของเฮาได้รับความเดือดร้อนนั้น เฮาก็ควรจะสนใจ๋ใส่ใจ๋นะ ศรัทธาญาติโยมลองกึ๊ดผ่อเต๊อะ อย่างเรื่องราวของโรคภัยไข้เจ็บต่างๆ โรคโควิด-19 นั้น โอ้ เกิดตี้อู่ฮั่น ในสมัยนั้นเฮาว่า โอ้ บ่เถิงเฮาละ บ่เกี่ยวกับเฮา จ้างหัวมัน ป่อยประเทศจีนมันแก้ปัญหาไปคนเดียวไป เอาไปเอามา ศรัทธาญาติโยม คนตี้จ้างหัวมันนี่ปากั๋นเป๋นโควิดกั๋นทุกประเทศ มีคนป่วยคนต๋ายย้อนโรคโควิด ต๋อนแรกๆ ตี้เกิดตี้อู่ฮั่น แทนตี้จะจ้วยกั๋นสกัดกั้น จ้วยกั๋นป้องกั๋นปราบปราม แต่ต๋อนนั้นเฮาบ่ได้ระดมความจ้วยเหลือ บ่ได้ระดมเครื่องไม้เครื่องมือไปจ้วยกั๋นแต๊ สุดท้ายโรคนั้นมันก็แพร่กระจายไปทั่วโลก ทำหื้อเสียชีวิต เสียทรัพย์สินเงินทองในก๋านแก้ไขปัญหากั๋นนักหนาปะปาน ศรัทธาญาติโยม คนก็ต๋ายไปเป๋นจ๋ำนวนนัก จ๋ำนวนหลายหลายล้านคนเนาะ ตี้เสียชีวิตไปจากก๋านตี้เกิดโรคระบาดโควิด-19 ตี้ผ่านมา ก็ย้อนว่าต๋อนแรกๆ จ้างหัวมัน ป่อยมันเอี้ย เจริญปอน กวนนะอาจ๋ารย์ พระอาจ๋ารย์ เสียงกวนกั๋นกะ เจ้า มันลูกไหนมากวนฮะ ฮะ บ่ได้ยินชัดเจ้า บ่ได้ยินชัดแหละ เสียงจากตังใด จากตังสถานีจ๊ะ ตังไลฟ์สดนี่ชัดก่อ อี่แม่ฟังจากสถานีล่ะ วิทยุเจ้า โอ้ วิทยุเนาะ ตังลำปาง เสียงมันกวนอี้เนาะ เปิดเพลงตวยก้า ฮะ เจ้า เจ้า เปิดเพลงตวย โอ้ แสดงว่าเจาะเกาะสัญญาณบ่สนิทเนาะแม่เนาะ เดี๋ยวก็ผ่อกำเน่อ ขอบคุณเน่อแม่เน่อ แจ้งผลก๋านฮับฟังมาว่า เสียงมันกวนกั๋นต้านอาจ๋ารย์ เอวะเนาะ ก็แจ้งไป แจ้งไปตางสถานีเหียก่อนเน่อ น้องนัท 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 น้องแอมเนาะ เขาอยู่ตี้สถานี ขอแจ้งน้องนัทแหมกำก่อนแล้วกั๋น เอ้า ศรัทธาญาติโยมผ่อตวยกั๋น ฟังตวยกั๋นไปเนาะ เพลงเปิ้นหมูกระทะอย่างเดียวนะ เพลงรอสาย น้องนัทเขาบอกว่าเสียงกวนกั๋นอี้หวะ เสียงเพลงออกจ๊ะ ครับ ครับผม ครับ ครับผม ดีเหมือนกั๋นเนาะ ศรัทธาญาติโยม เสียงมันบ่ดี เสียงมันกวนกั๋นอย่างใดก็แจ้งมา บางครั้งลูกหลานตี้เป๋นช่างเทคนิคเนี่ย เกาะสัญญาณหื้อแล้ว อาจจะลืมปิดเพลงของตางสถานีไป มันก็เลยก๋ายเป๋นเสียงมันซ้อนกั๋นกวนกั๋นเนาะ คนเฮา อี่ป้ออี่แม่ ถ้าเฮาช่างหัวมัน ช่างหัวมัน บ่ใส่ใจ๋ บ่สนใจ๋ สุดท้ายผ่อปัญหามาเถิงตั๋วเฮานั้น ก้อยแก้ไข มันอาจจะสายเกินไป มันอาจจะบ่ตัน หรือว่าบางครั้งบางทีปัญหานั้นบ่ต้องมาเถิงเฮาหรอก แต่ว่ามันเดือดร้อน เดือดร้อนกับเปื้อนมนุษย์ เดือดร้อนกับปี้น้องตี้เกี่ยวข้องกับเฮาก็ดี ปี้น้องตี้เกี่ยวข้องกับเปื้อนร่วมโลกของเฮา เกิดปัญหา เกิดความเดือดร้อนกับเขา สิ่งเหล่านี้เฮาก็จะต้องจ้วยกั๋น จ้วยกั๋นแก้ไข ปัญหาของประเทศไทยอย่างบ่าเดี่ยวนี้เนาะ ตี้ผ่านมา โอ้ ปัญหาสะปะสะเปด สะปะสะปัน ศรัทธาญาติโยม มีปัญหาเรื่องความรุนแรงตางก๋านเมือง ก็พยายามแก้ไขกั๋นมา ปัญหาตางเศรษฐกิจ ปัญหาสะปะสะเปด ก็จ้วยกั๋นแก้ไขกั๋นมา แต่บางปัญหา บางทีแก้ไปแก้มาก็งัวพันหลักเนาะ ก๋ายเป๋นปัญหาตี้กิ๋นบ่เข้าคายบ่ออก คนตี้จะมาปราบโกงก๋ายเป๋นคนโกงเสียเองก็มีเอียะ คนตี้จะปราบยาเสพติดก็ก๋ายเป๋นคนมาส่งเสริมยาเสพติดเสียเอง ฮะ ศรัทธา เอาไปเอามาปัญหาบางอย่างบางประก๋านแทนตี้จะได้ฮับก๋านแก้ไข กลับก๋ายเป๋นเพิ่มปัญหา ปัญหาซับซ้อนซ่อนเงื่อนขึ้นมานักหนา ต๋อนนี้ก็มีก๋านแก้ไขโดยก๋านยุบสภา แล้วก็มีก๋านเลือกตั้งใหม่เนาะ เลือกตั้งครั้งใหม่ก็ อู้ หลายคนก็ดีใจ๋ว่า โอ้ ได้ประชาชนได้มีโอกาสเลือกละเนาะ เลือกคนไปบริหารประเทศ ต๋อนนี้ก็มีปัญหาซ้อนเข้ามาแหม เนี่ย ประชาชนเลือกมา เฮาบ่เอาเสียอย่าง โอ้ อี่ป้ออี่แม่ตังหลายก็ปวดหัวกับสิ่งหมู่นี้แต๊นะเนาะ แต่อย่างใดก็ต๋าม อาตมาคิดว่าปัญหาต่างๆ มันต้องมีตางออกของมัน คิดว่าตั้งแต่นี้ไปประชาชนตังหลายคงบ่ช่างหัวมันละ คงบ่ป่อยมันละ อาตมาได้หันลูกหันหลานออกมาทำก๋านเลือกตั้งกั๋น อย่างตั้งอกตั้งใจ๋เลือกคนตี้เขาต้องก๋านหื้อไปแก้ปัญหาของประเทศชาติบ้านเมือง เลือกคนตี้เขาไว้วางใจ๋ เขาคิดว่าคนคนนี้จะเป๋นตี้ปึ้งของประชาชนของประเทศไทยได้ เขาก็ปากั๋นเลือกไป คะแนนท่วมท้น ศรัทธาญาติโยม คะแนนท่วมท้นเป๋นคะแนนตี้บริสุทธิ์ เป๋นคะแนนตี้เกิดจากความเข้าใจ๋ ตังเรื่องของก๋านบริหารบ้านเมือง ก็ได้ทุ่มเททุ่มคะแนนไปหื้อกับพรรคก๋านเมืองตี้ดูแล้วเป๋นน้ำดี เป๋นน้ำใส เป๋นมีคนตี้มีความตั้งใจ๋ อย่างศรัทธาญาติโยมติดต๋ามข่าวคราวมา อาตมาได้หยั่งเสียงได้ฟังจากศรัทธาญาติโยมทุกแขนงเนาะ ทุกแขนงคือทุกอัน ทุกเพศ ทุกวัย ทุกอาชีพ ได้มีความฮู้สึกว่ามีละอ่อนกลุ่มนึ่ง มีคนรุ่นใหม่ มีนักก๋านเมืองรุ่นใหม่ มีวิสัยทัศน์ดี มีความตั้งใจ๋ตี้จะเข้าไปทำงานดี ก็เลยปากั๋นเลือกเนาะ เปิ้นก็หื้อโอกาสเต้ากั๋น โอกาสในก๋านขายความคิดเห็น ในก๋านแถลงนโยบายของแต่ละพรรค แต่ว่าบางพรรคบ่ชัดเจน บางพรรคตี้ก็ยังอึมครึมอยู่ บางพรรคนี่หื้อโอกาสไปแล้วก็ยังบ่หันทำอย่างใดอ่ะ เปิ้นก็เลย ศรัทธาประชาชน ประชาชนตังหลายก็เลย ปากั๋นไปลงคะแนนหื้อพรรคก๋านเมืองพรรคนึ่ง ซึ่งมีคะแนนนำ คะแนนนำ คะแนนนัก ศรัทธาญาติโยม แต่บ่าเดี่ยวก็ก๋ายเป๋นปัญหาถกเถียงกั๋นว่า เถิงประชาชนจะเลือกมากี่ล้านคนก็จ้างเต๊อะ ถ้า สว 250 คนบ่หันตวย มันก็คงเป๋นรัฐบาลบ่ได้ เป๋นนายกบ่ได้หรอก จะต้องกลับไปเป๋นฝ่ายค้าน ซึ่งมันก็ยังว่านะ ศรัทธาญาติโยม โอ้ ก็ขัดความฮู้สึกของปี้น้องประชาชนอันละเหมือนกั๋นนะเนาะ แม้กระทั่งวงก๋านอย่างต่างๆ ก็ได้อู้จ๋ากั๋น ว่า เอ๊ะ ถ้าเป๋นไปอย่างอี้นี้ เฮาจะเลือกตั้งไปเยียะหยัง จะมีความหมายอะหยัง ถ้าคะแนนตี้ประชาชนลงคะแนนไปแล้วมันบ่มีความหมาย แล้วจะเอามาลงคะแนนกั๋นเยียะหยังเนาะ อันนี้ก็เป๋นเรื่องตี้ โอ้ เฮาตึงวันนี้ถ้าเฮาจะชั่งหัวมัน ตุ๊เจ้าอยู่ส่วนตุ๊เจ้าไป บ่ต้องมายุ่งกับก๋านเมือง ถ้าศรัทธาญาติโยมตุ๊กอกตุ๊กใจ๋มีปัญหาหยังมา ต่อไปตังหน้าอาตมาว่าบ่แน่เหมือนกั๋นนะ พระสงฆ์องค์สังฆเจ้าบ้านเฮาก็อาจจะเป๋นอย่างพระสงฆ์องค์สังฆเจ้าตางพม่านั้น ถ้าประชาชนถูกรังแกแต๊ นักศึกษาถูกรังแกแต๊นะ เปิ้นชนะแล้วยังบ่หื้อชนะเตื้อ ยังขัดขวาง ยังบ่ยอมหื้อเปิ้นได้เข้าไปบริหารแก้ไขปัญหาต่างๆ ตี้มักหมมมาเมิน ก็อาจจะเป๋นความรุนแรงเกิดขึ้นมาก็ได้ในอนาคต เป๋นสิ่งตี้น่าเป๋นห่วง แต่อย่างใดก็ต๋ามนะ อาตมายังมีความกึ๊ดตี้ดีว่า มันยังมีคนดีอยู่นักในประเทศของเฮานี้ จะจ้วยแก้ไขปัญหานี้ จะแก้ไขปัญหานี้โดยตี้ต่างคนต่างมาจ้วยกั๋น บ่ใจ้ชั่งหัวมันป่อยมันไป ชั่งหัวมันป่อยมันไป เรื่องของเขาจะขัดแย้งจะตี๋หัวกั๋นอย่างใดก็จ้างเต๊อะ มันก็คงบ่ใจ้อย่างอั้นเนาะ เสียงของประชาชนคือเสียงสวรรค์ ถ้าประชาชนบ่เอาเสียแล้ว อย่างใดก็ต๋ามอะ ศรัทธาญาติโยม จะเอาปืนมาจี้หัว จะเอารังแกอย่างใดก็ต๋าม เขาก็จะสู้เนาะ นักศึกษาเกยเสียชีวิตจากก๋านเรียกร้องประชาธิปไตยมาหลายครั้งหลายคราวแล้ว ก็เพราะเขาอยากจะหันประเทศชาติบ้านเมืองของเฮาก้านกุ่งรุ่งเรือง เจริญรุ่งเรือง แต่ทุกวันนี้ตี้ผ่านมานี่ โอ้ มันมีปัญหาหลายอย่างนะ ตี้เฮาก็บ่จ้างบอกจาใดเนาะ ศรัทธาเนาะ ในวงก๋านใดก็ต๋าม มีสิ่งตี้เป๋นสีเทาบ่ชัดเจนอย่างสักตี้ ปัจจุบันนี้ละอ่อน คนหนุ่มคนก๋ำ โอ้ คนตี้ทำก๋านทำงาน เขาก็บอกว่าเขาทำก๋านทำงาน เขาเสียภาษีไปแน่นหนา แต่ว่าประเทศของเขาก็ตึงบ่เจริญสักเตื้อ ก็เลยอาสากั๋นเข้ามาเพื่อจะแก้ไขปัญหา อาตมามีความหวังเหมือนกั๋นว่า โอ้ สุดท้ายเรื่องนี้จะจบลงโดยดี ศรัทธา มีหลายคนได้ดูข่าว ดูข่าวตางโทรทัศน์ก็ดี ตางโทรศัพท์ ตางยูทูบ ตางอย่างต่างๆ ตางสื่อต่างๆ เนี่ย โอ้ ก็มาอู้กั๋นในวงสังคม วงเล็ก วงใหญ่ วงย่อยเนาะ วงเล็กๆ น้อยๆ ในครอบครัวก็อู้กั๋น แม้กระทั่งนั่งรถไปตี้ไหนก็ได้ยินได้ฟัง อู้กับศรัทธาตี้ไหนเนาะ ก็ไปเดินธุดงค์มาเนี่ย บางครั้งบางทีก็ได้สนทนาธรรมกับศรัทธา พ่องก็อู้เรื่องนี้หื้อฟัง เฮาก็ฟังแล้วก็ โอ้ บางครั้งบางทีก็มากึ๊ดเหมือนกั๋นว่า เอ๊ะ ปัญหาของประเทศชาติบ้านเมืองนี้มันเกี่ยวข้องกับความเป๋นอยู่ของปี้น้องจาวบ้าน ศรัทธาญาติโยมช่วงนี้มีความตุ๊กข์ในเรื่องนี้กั๋นนัก บ่ฮู้จะวางอารมณ์จะใด ศรัทธาญาติโยม บางคนก็เป๋นโขดเป๋นเกียดเนาะ บางคนปอจะบุบทีวีก็มีอี้นะ เฮาถามว่าบุบมันหยังทีวี ก็จังบ่านั้นนะอาจ๋ารย์ อี้นะ โอ้ อี่แม่มันใจ้ จังก็จังเต๊อะ แต่ว่าต้องมีเหตุมีผลเนาะ บ่ใจ้ว่าไปบุบทีวงทีวี ก็ฟังเหตุฟังผลของใผของมันเนาะ แต่อย่างใดก็ต๋ามต้องกึ๊ดเอาตางตี้ดีเข้าสู้นะเนาะ คนดีในเมื่อเขาตั้งใจ๋ทำความดีก็คงจะได้มีโอกาสทำความดี จะใดก็ต๋ามประชาชนจะต้อง สุดท้ายมาประชาชนก็จะต้องเป๋นผู้ตัดสิน เพราะเป๋นประเทศชาติบ้านเมืองของเฮา อี่ป้ออี่แม่ตังหลาย ตึงวันนี้เฮาเสียภาษีกั๋นทุกคนนะ อี่ป้ออี่แม่จะคนยากคนจ๋น คนร่ำคนรวย ก็เสียภาษีกั๋นตึงนั้น เพื่อจะหื้อประเทศชาติบ้านเมืองเฮาพัฒนา เฮาบ่ได้เสียภาษีเข้าไป เพื่อจะหื้อหมู่นักก๋านเมืองไปโกงไปกิ๋นกั๋นเนาะ เฮามีความหวังว่าจะหื้อลูกหลานของเฮามีอนาคตตี้ดี เฮามีความหวังว่าจะหื้อประเทศชาติของเฮาอยู่เย็นเป๋นสุข ก๋านศึกษาก็ดี ก๋านเผยแผ่พระธรรมคำสั่งสอนก็ดี ชีวิตเศรษฐกิจครอบครัวก็ดี เฮาก็ปรารถนาอยากจะหันความเป๋นอยู่วิถีชีวิตของคนไทยมันดีขึ้น ถ้ามันจะดีขึ้นได้ก็ต้องมีนักก๋านเมืองตี้ดี มีคนบริหารตี้ดี เข้าไปบริหาร มีวิสัยทัศน์ ฮู้เต้าฮู้ตันปัญหาของโลก บ่ใจ้ว่าเป๋นคน โอ้ อันเป๋นคนรุ่นเก่าตี้มันตกยุคตกสมัยไปแล้วอะ ศรัทธาญาติโยมจะเอามาปัดฝุ่นปัดเป่าอย่างใดก็ต๋าม เอา อี่ป้ออี่แม่หลายคนเนาะ บอกว่า โอ้ บ่าเดี่ยวนี้เฮาเฒ่าแก่มาแล้ว เยียะหยังมันบ่กระฉับกระเฉงอย่างเก่าละ ความกึ๊ดมันบ่แล่นนะ หลงๆ ลืมๆ เนี่ย คน 70 80 ไปแล้วจะเป๋นอย่างอั้นเนาะ อาตมานี่ 60 ยังลืมๆ สะปะสะปันแล้วเนี่ย ถ้าหื้อไปเยียะก๋านเยียะหยังอย่างอั้นบ่ไหวเนาะ ต้องอาศัยเด็กๆ หรือว่าคนรุ่นใหม่ หรือว่าคนตี้มีความฮู้ คนตี้มีประสบการณ์ เป๋นคนตี้มีความตั้งใจ๋เท่านั้น ตี้จะมาเป๋นตี้ปึ้งเป๋นความหวังของเฮา คนรุ่นเก่านี้มันก็จะต้องวางมือเนาะ อันหยังบางสิ่งบางอย่าง แม้กระทั่งในครอบครัวนี่ พอลูกพอเต้าเขาแข็งแรงแล้ว ป้อแม่ส่วนใหญ่ก็วางมือ ป่อยหื้อลูกหื้อเต้าดำเนินก๋านจัดก๋านกิจก๋านต่างๆ ของครอบครัว อันนี้เป๋นสิ่งตี้ถูกต้องศรัทธา ปัจจุบันนี้เรื่องของเทคโนโลยี เรื่องของก๋านก๊าก๋านขาย มันบ่เสมือนสมัยก่อนแล้วนะ ศรัทธาอี่ป้ออี่แม่ตังหลาย คนร่ำคนรวยในสมัยนี้บ่ใจ้คนทำไฮ่ทำสวนอย่างเฮา คนร่ำคนรวยในสมัยนี้เปิ้นทำธุรกิจตี้เกี่ยวกับสื่อ ก้า เกี่ยวกับก๋านก๊าก๋านขายต่างๆ ก๊าขายกับต่างประเทศ ก๋านลงทุนกับต่างประเทศ โน่นนั่นนี่นะ คนตี้บริหารประเทศก็จะต้องมีความฮู้ตี้ทันสมัยอยู่ ใหม่อยู่ตลอดเวลา ถ้าเอาอย่างเฮาไปนี่ โอ้ เฮาความฮู้เก่าๆ เฮาเฮียนมาจากรุ่นเก่าๆ จะหื้อเฮามาอย่างคนรุ่นใหม่ๆ มันตื้มบ่ได้เนาะ แม้กระทั่งเอาง่ายๆ บ่ต้องไปไก๋ละ โทรศัพท์มือถือเนี่ย อี่ป้ออี่แม่ตังหลาย รุ่นเฮาไปแล้ว เฮาใจ๊ยากแล้วโล บางคนนี่ใจ๊ก้าโทร อันนะ โทรยังบ่จ้างก็มีนะ โทรยังบ่จ้างก็มี อาศัยลูกใส่หลานนะ มีคนเฒ่าโทรมาหา โอ้ ต้านอาจ๋ารย์ อี่แม่อัน อี่แม่ดูต้านอาจ๋ารย์ตลอดอะ ตั้งแต่เดินไปภาคใต้นี่หันตึงวันตึงวัน บ่าเดี่ยวบ่หันแล้วนะ โอ้ ยังใดอ่ะ อี่แม่ เครื่องอันโทรศัพท์มันบ่ดีกา อันบ่ใจ้อะ ลูกมันบ่อยู่ หลานมันบ่อยู่ กู้เตื้อลูกหลานเปิดหื้อผ่อ เปิดหื้อดูอี้น่ะ บ่าเดี่ยวพอลูกหลานบ่อยู่ก็บ่ได้หันแล้วน่ะ ศรัทธา เนี่ย เทคโนโลยีใหม่ๆ มันจะมาติ๊กๆ นะ ก๋านพัฒนาใหม่ๆ นี่ก็ต้องอาศัยคนรุ่นใหม่ตี้เขาเข้าอกเข้าใจ๋เนาะ อย่างใดก็ต๋าม ขอเป๋นก๋ำลังใจ๋หื้อศรัทธาญาติโยมทุกท่านทุกคนเนาะ จะมีความหันไปตางใดก็จ้างเต๊อะเนาะ ตางด้านก๋านเมืองจะเอาไปเอามาผิดกั๋น หื้อมองแต่มุมตี้ดี มองในแง่ตี้ดี คนรุ่นเก่าก็ดีนะ คนรุ่นใหม่ ถ้าในยุคสมัยก่อนเนี่ยเปิ้นก็ดีก่ะ แต่ว่าถ้าในยุคสมัยนี้ เฮาก็ต้องมองว่า อันใดควรจะใจ๊มีด อันใดควรจะใจ๊เสียม อันใดควรจะใจ๊อุปกรณ์อันใดในก๋านทำงานเนาะ บ่ใจ้ว่า โอ้ จะขุดดินเอามีดไปขุด มันก็บ่ใจ้ มันบ่ถูกกาละ บ่ถูกเทศะ บ่ถูกอุปกรณ์เปิ้น ในยุคสมัยนี้เนาะ เฮาจะไป โอ้ อันปลูกข้าวแข่งกับต่างประเทศเนี่ย มันก็บ่ใจ้แล้ว ศรัทธาญาติโยม มันก็จะต้องเป๋นธุรกิจอย่างอื่นว่า อะหยังตี้มันจะสามารถนำพาประเทศชาติไปในความเจริญรุ่งเรืองทัดเทียมกับอาณาประเทศได้ มันก็ข้องคงเปิ้งปาอาศัยคนรุ่นใหม่แล้วเนาะ ก็ขอหื้อส่งก๋ำลังใจ๋ไปหื้อลูกหลานตี้เขามีความตั้งใจ๋เนาะ ตี้จะทำงานเปื้อบ้านเปื้อเมือง อย่างใดก็ต๋ามเต๊อะ ก็ขอเอาบุญเอากุศลตี้ได้สร้างได้สมได้ทำเนี่ย ไปกับจิตกับใจ๋ของคนตี้หวงอำนาจ ของคนตี้กึ๊ดบ่ค่อยถูก ทำนองหลักก๋านอย่างต่างๆ นี่ หื้อกึ๊ดใหม่ หื้อทำใหม่ หื้อได้หันอกหันใจ๋ประเทศไทยพ่องเต๊อะเนาะ หันอกหันใจ๋คนรุ่นใหม่พ่องเต๊อะ ตี้เขาต้องก๋านประเทศชาติบ้านเมืองเขาเจริญเนี่ย ได้เปลี่ยนอกเปลี่ยนใจ๋ คนตี้ยังดื้อรั้น บ่ยอมวางอำนาจ บ่ยอมหยังเนี่ย หื้อยอมฮับกฎกติกาของสังคมประชาธิปไตย เอาประชาชนเป๋นใหญ่ อันนี้จะเอาคน 250 คนเป๋นใหญ่นั้น มันก็คงจะขัดต่อความฮู้สึกของประชาชนเนาะ จะไปหื้อมันเกิดอะหยังตี้เป๋นก๋านเสียเลือดเสียเนื้อของคนไทยแหมเต๊อะเนาะ อินดูประเทศ อินดูความฮู้สึกของลูกๆ หลานๆ ของคนเฒ่าคนแก่ ผู้ตี้จะต้องอยู่ตวยกั๋นไปเนี่ย จะไปหื้อมันเกิดอะหยังตี้มันกึ๊ดเถิงเมื่อใดก็น้ำต๋าไหลเมื่อนั้นเนี่ย ประเทศไทยของเฮาได้สูญเสียมานักต่อนักแล้วศรัทธา ในเมื่อประชาชนเปิ้นตัดสินใจ๋กั๋นอย่างอี้ ก็หวังว่าคนตี้อยู่ในอำนาจตังหลาย บ่ว่าเป๋นเศรษฐีมีตังค์ นายทุนอะหยัง นักก๋านเมืองต่างๆ เนี่ย จะได้เข้าใจ๋ความฮู้สึกของประชาชน ความฮู้สึกของลูกของหลานของปี้น้องหมู่เฮาเต๊อะเนาะ วันนี้อาจจะอู้เถิงเรื่องชั่งหัวมันนะ อย่าชั่งหัวมัน ก็ในข้อนี้ศรัทธา ถ้าเฮาชั่งหัวมัน เฮาบ่สนใจ๋ บ่ใส่ใจ๋เรื่องหมู่นี้ แต่เรื่องหมู่นี้มันเกี่ยวข้องกับจีวิตของเฮา ความเป๋นอยู่ของป้อแม่ปี้น้อง แม้กระทั่งก๋านศึกษาของลูกของหลานเนี่ย ตี้ผ่านมาถูกละเลยเฉยเมยเพิกเฉย ก๋านศึกษาเฮาบ่ทัดเทียมกับต่างประเทศ บ่าก่อนนี้จะขึ้นอันดับหนึ่ง บ่าเดี่ยวนี้เป๋นอันดับตี้ท้ายๆ ของเอเชีย ของอาเซียน ศรัทธา ภาษาอังกฤษของเฮานี่อ่อนตี้สุดในบรรดาอาเซียนตังหลาย ก็เพราะนโยบายตางก๋านศึกษาบ่ค่อยแน่นอน บ่ค่อยมั่นคงอย่างเนี้ย เวลาเกิดปัญหาหยังมาก็จะยุบจะกดดันครูอย่างเดียวอย่างเงี้ย มันก็บ่ได้ส่งเสริม บ่ได้เปลี่ยนแปลงนโยบายอย่างต่างๆ ตี้มันถูกต้อง ครูก็เอาไปเปิ้นไปประชุมติ๊กๆ นะ จ๋นบ่มีเวลาสอนหนังสือ ประชุมอย่างล้ำเหลือ บ่ต้องประชุมบ่าเดี่ยว สมัยนี้ใผบ่ฮ้องไปอบรมในห้องแล้ว เปิ้นประชุมกั๋นคอนเฟอเรนซ์ เปิ้นประชุมกั๋น มีคอมพิวเตอร์ประชุมกั๋น อยู่ตี้ไหนสอนหนังสือละอ่อนก็ไปประชุมกั๋นได้นะ ศรัทธา บ่ต้องไปตี้สำนักงานบ่าเดี่ยว สมัยนี้ไปเยียะอย่างสมัยก่อนก็บ่ได้ ไปประชุมกั๋น เอาไปเอามาครูก็บ่ได้สอนละอ่อน อันนี้ก็คือปัญหาตี้ผ่านมา หันว่าบางพรรคก๋านเมืองตี้ได้ฮับก๋านเลือกตั้งไป จะเข้ามาแก้ไขเรื่องนี้นะ โอ้ ก็ลักแอบดีใจ๋ว่าวันนึ่งอาตมาอาจจะบ่ต้องเดินธรรมยาตราเพื่อก๋านศึกษาแหมแล้วเนาะ บ่ต้องเหนื่อยอย่างอี้แหมแล้ว ได้เดินสบายๆ บ่ต้องไปต้องก๋านปัจจัยหยังมาจ้วยโฮงเฮียนแหมแล้ว ศรัทธา ถ้าผู้บริหารดีก็มีความหวังอย่างอี้เหมือนกั๋น อาตมานี่บ่ชั่งหัวมันแน่นอน ศรัทธา ถ้ามีปัญหาหยังเกิดขึ้นกับลูกกับหลานกับประเทศชาติบ้านเมืองนี่ เสียสละชีวิตอยู่แล้ว ทุกวันนี้เสียสละเพื่อลูกเพื่อหลาน เพื่อนักเรียน เพื่อโฮงเฮียนมาเนาะ ก็อยากจะหื้อลูกหลานโฮงเฮียนและชุมชนของอาตมาภาพ หรือว่าของประเทศไทย ในประเทศไทยของเฮานี่ อยากจะหันชุมชนเข้มแข็ง แล้วจ้วยเหลือกั๋น พระสงฆ์องค์สังฆเจ้าออกมาจ้วยเหลือรับผิดชอบสังคมพ่อง ดูแลเรื่องก๋านศึกษา ดูแลเรื่องก๋านพัฒนา เป๋นคนตี้คอยจ้วยเหลือก๋านทำงานของหมู่บ้าน ของชุมชน บ้าน วัด โฮงเฮียน ทอดทิ้งกั๋นบ่ได้ พระสงฆ์องค์สังฆเจ้าเป๋นหลักใหญ่ เป๋นจุดสำคัญของหมู่บ้าน ถ้าอู้เถิงแล้วนะ ศรัทธา อยู่เหนือความขัดแย้ง แต่ว่าเป๋นคนตี้ไปจ้วยเหลือหื้อเกิดก๋านล้อมช้อมในกรณีมีความขัดแย้งในหมู่บ้านในชุมชนเนาะ ถ้าเฮาชั่งหัวมันเหีย บ่เกี่ยวกับเฮาเหีย เอี้ย ศรัทธาญาติโยม คนตังหลายก็จะได้ฮับความเดือดร้อนจากปัญหาหยังต่างๆ ตอนก็ขอหื้อศรัทธาอี่ป้ออี่แม่ตังหลาย ใผตี้ตุ๊กอกตุ๊กใจ๋เกี่ยวกับเรื่องของก๋านเมืองช่วงนี้ก็ใจ๋เย็นๆ เอา มันต้องมีทางออกของปัญหา แต่ถ้าวันนึ่งมานั้น เสียงของประชาชนมันมีความหมายเนาะ ประชาชนถูกหยามถูกเหยียด บ่หื้อเกียรติคะแนนของประชาชน วันนึ่งวันนั้นมาปุ๊บนี่ก็ต้องลุกขึ้นมาจ้วยเหลือกั๋น บ่ต้อง ถ้าเฮาจะมาชั่งหัวมันจะปล่อย ใผจะต๋ายก็จ้าง ใผจะเป๋นก็จ้าง บ่เกี่ยวกับเฮา อย่างอี้ก็คงบ่ใจ้ เพราะถ้าได้ประโยชน์ก็ได้ประโยชน์ตวยกั๋นหมดเนาะ ในเมื่อเกิดปัญหาหยังมาในอนาคตตังหน้านี้ มันก็จ๋ำเป๋นจะต้องจ้วยกั๋นทุกเรื่องทุกราว ศรัทธา ถ้าจ้วยกั๋นมีพลังขับเคลื่อนสังคมไปร่วมกั๋นนี่ อาตมาคิดว่าสังคมของเฮาจะอยู่ได้ แล้วก็ตี้สำคัญ คนเก่งคนดีจะได้มีตี้ยืนในสังคม จะได้มาจ้วยกั๋นบริหารประเทศชาติบ้านเมืองของเฮา หื้อได้เจริญรุ่งเรืองต่อไป หื้อได้ลบล้างก๋านคดก๋านโกง ก๋านซ่อน ก๋านทำงานแบบซ่อนเร้นเนาะ ปิดบังตลอดกับประชาชนว่าจะทำอย่างนั้นแล้วก็บ่ทำ อยากบอกว่าประเทศจะเจริญอย่างอั้นอย่างอี้ ประเทศเฮาก็ยังล้าหลังอยู่ติ๊กๆ อย่างอี้ นี่มันสวนทางกับกำพูดของคน ฉะนั้นในเมื่อมันบ่ใจ้แล้วก็ต้องเปลี่ยนแปลง ทำอย่างต่างๆ หื้อมันดีขึ้น ก็จ้วยกั๋นเป๋นก๋ำลังจิตก๋ำลังใจ๋หื้อกั๋นเนาะ ลุ้นหื้อเขาได้ทำงานเนาะ ลุ้นหื้อคนดีได้เข้ามาทำงาน อย่างตี้ในหลวงเปิ้นบอกเนาะ ก๋านประชาธิปไตยบ่ใจ้ว่าเป๋นระบอบตี้ดีตี้สุด แต่เป๋นระบอบตี้ต๋อนนี้มันดีสำหรับก๋านตี้หื้อคนได้มีสิทธิเสรีภาพ หื้อคนดี ก๋านเมืองตี้ดีคือก๋านเปิดโอกาสหื้อคนดีได้มีโอกาสทำงานเนาะ เอาละ อี่ป้ออี่แม่ตังหลาย วันนี้ก็ขออนุญาตเนาะ นำเรื่องตี้อาจจะบ่เกี่ยวกับธรรมะโดยตรง แต่เกี่ยวกับเรื่องความรับผิดชอบในสังคมของเฮา เฮาต้องบ่ปล่อยปละละเลยปัญหาบางสิ่งบางประก๋านตี้มันเกิดขึ้นในสังคม ต้องร่วมด้วยจ้วยกั๋นในก๋านแก้ไข อี่ป้ออี่แม่ตังหลายตี้ไปเลือกตั้งก็ได้ทำต๋ามหน้าตี้ของตั๋วเก่าเรียบร้อยไปแล้ว ปัญหาตังหน้านั้น ก๋านเมืองมันจะเป๋นอย่างใด เฮาก็เป๋นผู้ชม แล้วถ้ามีเถิงเวลามา มีหยังตี้จะต้องจ้วยกั๋นขจัดปัดเป่าสิ่งบ่ดีบ่งามในสังคมก็คงจะได้จ้วยกั๋นเนาะ สำคัญก็คือจิตใจ๋ของเฮาเนาะ ต้องเสียสละ ต้องเอากั๋นเป๋นกั๋นนะ เอากั๋นเป๋นกั๋น บ่ทอดทิ้งกั๋น ถ้าเฮาบ่ทอดทิ้งกั๋น ศรัทธาญาติโยม คนตี้กึ๊ดบ่ดีบ่ร้ายต่อประเทศชาติบ้านเมืองของเฮา เขาก็เยียะหยังบ่ได้ ประชาชนจะต้องเป๋นใหญ่ในแผ่นดินนี้ เพราะประชาชนคือเจ้าของประเทศชาติ เจ้าของแผ่นดินตั๋วจริงเนาะ เฮาได้เสียภาษี เฮาได้ทะนุบำรุงตังคนทำงานข้าราชการต่างๆ มาโดยตลอด เฮาก็จะต้องได้รับผลจากก๋านตี้เฮาเสียภาษีไป เฮาอยู่ในประเทศนี้ เฮาก็จะต้องมีความสุขกั๋นเนาะ เอาละ ศรัทธาอี่ป้ออี่แม่ตังหลาย 15 นาฬิกา 47 นาที ก็จะแบ่งปันเวลาหื้อต้านตังหลายได้โทรมาอู้มาจ๋ากั๋นเนาะ โทรมาอู้มาจ๋า ต๋อนนี้อาตมาอยู่ตี้ลุ่มวัดพระธาตุจอมพอเนาะ อยู่ในสวนมะลำไยเนาะ อยู่ในสวนลำไยเนาะ อยู่ในสวนลำไย ข้างวัดพระธาตุจอมพอนี่ มาจัดรายก๋านมาไลฟ์สดตี้นี่ ห่างจากเครื่องเสียงเปิ้นหน้อย เสียงจะได้บ่รบกวนกั๋นเนาะ เบอร์โทรตี้จะติดต่อกั๋นในช่วงนี้ 0808844173 เนาะ ศรัทธาตังหลาย 0808844173 เนาะ 0808844173 เนาะ วันนี้ก็ขอฝากสิ่งสำคัญไว้ อย่าชั่งหัวมันเนาะ อย่างตี้ต้านอาจ๋ารย์พุทธทาสต้านได้บอกสอนเฮา ปัญหาต่างๆ ต้องจ้วยกั๋นคลี่คลาย ต้องจ้วยกั๋นแก้ปัญหา เจริญปอนแม่นิตยา เจ้า ชั่งหัวมันกา เออ ชั่งหัวมันแก้ว ห้ามชั่งหัวมัน ว่าเดี๋ยวนี้อยู่ไหนเจ้า อยู่อันเวียงป่าเป้าแม่ ยังมันเร็วแต๊ แต่เจ้าก็ไม่ได้อยู่บ้านก่อนนั่นนะ เออ ก็เหาะมาเนาะ มันก็เร็วกะ เหาะมาเนาะ เออ เหาะมา มีความสุขเนาะ มีความสุขเนาะ แม่ก็หายห่วงเน้อ เจ้า สาธุแม่ เจ้า เจ้า สาธุ เจ้า สาธุ สาธุ บุญฮักษาเน้อแม่เน้อ เจริญปอนแม่ศรีพันธ์ เจ้า ไหว้สาเจ้า ขึ้นมาแล้วอี้ ไปอยู่ข้างใต้แล้วกะเจ้า โอ้ โอ้ ตกข่าวขนาดนักนะ เปิ้นขึ้นมาตั้งแต่วันตี้ 11 แล้วน่ะ ก็ว่าไปเดินปู๊น 2 เดือนอี้บ่ติดจ๋า แน่ เปิ้นว่าไปเดินซาวเนี่ย บ่ฟัง แสดงว่าอี่แม่ตกข่าวแน่นน่ะ มันหมู่นี้มันบ่ได้ยินเสียงละ อย่างหมู่วัดฝายหินโซโซซาซาไปเป๋นวันเป๋นวัน อันวันนั้นฟ้าผ่าอี่แม่ มันมีปัญหาเรื่องอันระบบไฟระบบอย่าง ต๋อนนี้ก็ก่ำลังแก้ไขปรับปรุงกั๋นหื้อดีขึ้น ฟ้าผ่าหม้อแปงเนี่ยแตกหมดละ หม้อแปงเสียหมดละ ต๋อนนี้ไปเดินเวียงป่าเป้ากะ บ่เดิน อันนี้ขึ้นรถมา เดินลำปาง แล้วก็อันมางานหลวงปู่พระครูปฏิภาณธรรมทิน วันเกิดเปิ้นวันพูกเน้อแม่เน้อ เจ้า เจ้า เอ้า สาธุนะแม่ ปั๋นกั๋นคนน้อยก็แม่บัวผัดก่อนเด้อ เจ้า สาธุ สาธุ อ่ะ แม่บัวผัด กุหลัน ต้นส้าน ฝาง มาก่อแม่วันพูก เจ้า ไปแต่เจ้าใส่ตึงเจเลยดีปัน โอ้ ดีก้า นึกว่าบ่มีใผมากั๋น กึ๊ดเติงหาปี้น้องเมืองฝางนี่ เออ แล้วผมจะเอา ถ้าจะเอาลิ้นจี่นะ ถ้าได้ลิ้นจี่ เอาลิ้นจี่ไปฝากเนอะ โอ้ ดีก่า ตังลำปางจะมีลิ้นจี่เนอะ ลิ้นจี่มีก่อมลำอย่างเมืองฝางเนอะ สั่งของมาหื้อมาแลงนี่นะ เอาได้อยู่ สาธุ ขอบคุณอี่แม่ ถามท่านมาหา เจ้า ครูสุริเปิ้น ฮะ ครูสุริเปิ้นจะมาวันพูกอะ มาก่า เออ มาก่า ถ้าครูสุริเปิ้นมาเนาะ เจ้า เออ ถ้าเปิ้นมาก่อน เดี๋ยวฝากแม่ก็จะเอาลิ้นจี่ไปฝากท่านพระครูสิริไปส่งให้ก่า พระครูสิริธรรมบัณฑิตนะ เออ วันนั้นเปิ้นถามเนาะว่าอันลิ้นจี่เมืองฝางมันหวาน มันจะหวานแต๊บ่หวาน มันเตี้ยพันนักเนาะ อ๋อ เป๋น เจ้า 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 ถ้าเป๋นอันพันนัก มันจักรพรรดินี่จะหวาน อ๋อ อันนี้เป๋นโฮยๆ โอ้ จักรพรรดิจะบอก มันมีถั่วแดง พวกแก่ๆ พวกออกอะ อ๋อ แม่ โอเคเนอะแม่เนอะ ปะกั๋นวันพูก มาหาเนาะ พูกปะกั๋นเนาะ เจ้า สาธุแม่ โอ้ ปี้น้องเมืองฝางรายงานตั๋วแล้ว มาแน่นอน ต้านอาจ๋ารย์พระครูสิริธรรมบัณฑิตเปิ้นจะเอาอันลิ้นจี่มาฝาก ต้องมาเนอะ เจริญพร ถ้าไปเถิงปู๊นละกะเดี๋ยวเนี้ย เจ้าแม่ ไปเถิงกี่โมงน่ะ 11 โมง อ๋อ ตันไปฉันเพลปู๊นอยู่แหละ เจ้า อ๋อ ดีแล้ว เดี๋ยวปู๊นก็ดีแล้ว ดีละ เจ้า สาธุ เออ แม่ก็ฟังอยู่นะ เจ้า สาธุเนอะ ขอบคุณแม่เนอะ แม่เป๋นก๋ำลังใจ๋เด้อ เจ้า สาธุ สาธุ เจ้า เอา เจริญปอนแม่สมบูรณ์ เจ้า โอ้ย เปิ้นไปแล้วเนาะ ว่าเถิงเจียงใหม่อะ โอ้ เหาะ นี่มันแล้วแต่กั้นหายใจ๋อ่ะ เอาดงจิบก็แหกอะ เออ กั้นหายใจ๋เหียก็ผิวอะ เบาอะ เออ เหาะอะ เหาะหมอกซอกนี่แล้ว มันจะสูงเหรอ เจ้า นี่ปีกยังกิ๋นทะเลไม่หาย เหาะหมอกซอกนี่แล้ว เออ สบายแล้ว ไปเถิงปู๊นละก็ เจ้า หายห่วงอะ เจ้า สาธุนะ ขอบคุณอี่แม่นะ เจ้า เจ้า สาธุ สาธุ เอ้า ป้อวิน ป้อวิน เวียงป่าเป้า มาแล้วยังนี่ ครับ ครับ ไหว้สาครับ เออ มาก่อวันพูกอะ ไหนวันพูก เออ มา อาจ๋ารย์อยู่ไหนเดี๋ยวนี้ จอมพ่อนี่น่ะ เออ วิ่งมาแล้วครับ เดินมาแล้วครับ มาแล้ว มาจอมพ่อนี่แล้วเหรอ เดินลำปางได้เป๋น 4-5 วันแล้วลูก ไปใต้มันวิ่งมาเว้ย เออ ไปใต้ปู๊นปิ๊กมาเมื่อวันตี้ 11 แล้ว วันตี้ 12 ก็เดินลำปางแล้ว โอ้ โทรหา ลืมได้โทรหาแล้วว่ะ ทำได้ไปทำนะ กะ โอ้ เป๋นหยัง เป๋นหยัง วันหน้าก่อน วันหน้าก่อน แล้วก็พาก็ใจ๋ไปนะ แล้ว อ๋อ สาธุ วันนี้ทำได้ไปเดี๋ยว สาธุป้อ ครับ จ้า ครับ ป้อวิน เวียงป่าเป้า ขอบคุณอี่ป้อเนอะ 0392 จากตังใดเอ่ย 0392 ฮับแล้ว เจ้า ไหว้สาเจ้าต้านมหา เนี่ย นี่ใผนี่ เบอร์ใหม่กา จากเวียงหนองล่องเจ้า เวียงหนองล่อง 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 เจ้า ละปูน เจ้า สามเณรลักษณ์กะ โอ้ย ได้ยินข่าว อยู่ตำบลเดียวกั๋นเจ้า แต่เจ้าอยู่ตะลุกเจ้า อ๋อ เจ้า อี่แม่ เจ้า ได้ยินข่าวต้านไปเดินธุดงค์ โอ้ย ไก๋แจ๊ไก๋แว่ ปิ๊กมาแล้ว อี่แม่ เจ้า ฮ้อนกะแม่ เดินภาคใต้ 20 วัน เดี๋ยวนี้ก็ฟังรายก๋าน ว่าฟังรายก๋านต้านนะกะ อ๋อ เจ้า เดิน เจ้า เดินภาคใต้ 20 วัน เจ้าแม่ ปิ๊กมา เจ้า เดินลำปาง เจ้า แหมซาวเนอะ เจ้า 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 ฟังต้านมหา ฟังกู้ตงกู้องค์เจ้า เจ้า ดีแล้ว ขอบคุณอี่แม่เนอะ เจ้า เจ้า กราบไหว้สาเจ้า สาธุ สาธุ เจริญปอนแม่นวลเทพเสด็จ น้องน้อยมาลูก หมาน้องหมาเยอะแยะ เจ้า สาธุแม่ ไหว้สาเจ้า ออกรายก๋านอยู่กะเจ้า ฮะ เจ้า ออกรายก๋านนี่แม่ อันนี้แม่บ่ได้ฟังอันวัดฝายหินกะ โอ้ แม่อยู่สวนเมี่ยงเฮ้ อ๋อ นี่ออกรายก๋านนี่ เออ น่ะก็แม่โทรถามได้ว่า มาสุนทรมุนีแล้วกะ บ่ได้สุนทรมุนี ต๋อนนี้ยังเดินธุดงค์อยู่แม่ ธรรมยาตราเพื่อการศึกษาอยู่ เดินลำปางแหม 20 วัน เถิงวันตี้ 5 แม่ เออ แล้วบ่ไปวัดจอมพอกะ ก็อยู่วัดจอมพอแม่เดี๋ยวเนี้ย เออ อยู่วัดจอมพอกะ เออ มาจ้วยงานหลวงปู่แม่ เออ เนี่ย แม่ยังบ่ได้โอนตังค์หื้อเจ้าเน่อ เจ้า แม่ บ่เป๋นหยัง เออ ถ้านี่มาแม่จะโอนหื้อนะ เจ้า ได้กะ แต่ แต่ยังวันใด เมื่อวันเสาร์นี่ไปบ้านศพอยู่ อ๋อ เจ้า เจ้า แล้วแต่ เจ้า เอาสะดวกอันใดก็ได้ เจ้า เป๋นก๋ำลังใจ๋หื้อเน่อ หื้ออยู่ดีมีสุขเน่อ อย่าได้เจ็บ เจ้า เน่อ เจ้า ขอบคุณ ขอบคุณ เจ้า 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 เจริญปอน นี่แม่นวลเทพเสด็จเนาะ บ้านก๋ำแพงหินนะ ตำบลเทพเสด็จ อาตมาบันทึกว่าเทพเสด็จ ขอบคุณศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลาย วันนี้เดินทางมาเนาะ ขอบคุณน้องทวารัตน์ ดินพล ป้อหมอเนาะ คุณหมอตี้อันสันติสุขเนาะ ได้ขับรถมาส่งจากป่าจ๊าบ้านศาลาดงลาน อำเภอเกาะคา จังหวัดลำปาง มาตี้ต้ารถตู้เนาะ ต้ารถตู้ตี้ไปรษณีย์ ลิงไปรษณีย์ อำเภอเมือง จังหวัดลำปาง รถตู้วังเหนือ ได้นั่งรถตู้วังเหนือมาเถิงบ้านต้นผึ้งป่าคา บ้านของโยมแม่บัวรวยแรงจริง แล้วก็มา โยมแม่บัวรวยได้อาสามาส่งนะ แวะบ้านแม่จีรพันธ์ โมป้อ ตี้แม่ขจาร แล้วก็มาตี้พระธาตุจอมพอเรียบร้อยแล้วเน่อ เจริญปอน เดี๋ยวเปิ้นตาเลยจะอู้ตวยเจ้า เจ้า อู้เลย อู้เลย หลวงป้ออยู่ไหน อ๋อ อี่ป้อกา ป้ออยู่อันจอมพอป้อ เออ เย็นก่อ เย็นก่อ เออ ดีละ ดีละ เอาน้ำแข็งใส่เน่อ เอาน้ำแข็งใส่ เอาน้ำเย็นๆ ใส่ เออ จะได้เย็นสบายน่ะ เออ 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 โอ้ ขอบคุณนักๆ เน่อ เออ ไปหันแล้วห้องมันอับลำไป อยากหื้ออี่ป้อเย็นๆ น่ะ อินดูอ่ะ เนาะ ดีละ ศรัทธาจะได้บุญตวยเฮา เออ ศรัทธาหอมมาหั้นน้อยนี่น้อยก็เอาเก็บไว้ เอามาซื้อหื้ออี่ป้อน่ะ โอ้ ศรัทธามาตวยนี่จัดหลาย โอ้ ล่ะ ศรัทธามาอัน เอามาส่งหื้อล่ะ เออ อี่น้องทวารัตน์กับป้อหมออะ เออ กับป้อหมอกับน้อง จ้ะ แม่น้อย เออ เออ โอ้ หลาย มาเต็มบ้านเนี่ย ดู โอ้ มากั๋นเต็มบ้านนะ ดี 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 เย็น อันจะไปลืมเปลี่ยนน้ำ มันใส่น้ำใส่หยัง บอกหื้อเขาใส่น้ำหื้อ เอาน้ำแข็งใส่ไปพ่องหยังพ่องกั๋น มันจะได้เย็นเนาะ เออ จะได้เย็นสบาย พัดลมมันธรรมดามันเป่ากับความฮ้อนน่ะ อินดูน่ะ เออ ดีละ ถ้าจบโครงก๋าน เดินโครงก๋านจบวันตี้ 5 แล้วจะไปแอ่วหาอี่ป้ออยู่ เออ ก่อนจะไปอบรมตี้อันพระธาตุจอมทอง จะไปแอ่วหาป้ออยู่เน่อ ครับ เออ อ่ะ ดูแลตั๋วเอง ขอบคุณ ขอบคุณ โอ้ย ป้อลุกไปไหนได้แล้วเลยนะ เออ ดีก่ะ ดีก่ะ มีแรงแล้วน่ะ มีก๋ำลังใจ๋น่ะ ยังเดินตอนสั่งของบ้านได้แล้ว สาธุป้อ สาธุ สาธุ เออ ระวัง อันพยายามเดินไม้สามขาเน่อ จะไปหื้อมันเต่านะป้อ ครับ สาธุ เอา ขอบคุณเน่อ บุญฮักษา จ้า เจริญพรแม่บุษบง เฮ้ย ใครนี่ แม่หยัง ไม่ใช่ ฮะ ไหว้สาเจ้า นี่แม่สุนาเจ้า อ๋อ แม่สุนา อ๋อ สาธุ สาธุ แม่สุนา เจ้า สาธุเจ้า บ่ลืมก็อยากหื้ออู้ตวยนี่ อ๋อ อู้แล้วเหรอ เจ้า เจ้า แล้วก็มาหาเปิ้นเดี๋ยวนี้ เจ้า ขอบคุณเน่อ ไหว้สาเจ้า สาธุเจ้า สาธุเจ้า โยมแม่บุษบง เวลาหมด หมดเวลาพอดีเนาะ โยมแม่ อย่างใดก็ค่อยปบปะกั๋นในช่วงอื่นเนาะ สำหรับต่อจากนี้ก็จะเป๋นรายก๋านของครูบาอาจ๋ารย์ท่านพระครูสิริธรรมบัณฑิตต่อไปเน่อ สำหรับรายก๋านของอาตมาวันนี้ก็ขออำนวยปอนหื้อศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายมีความสุขความเจริญ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง